హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మరి ఈరోజు మనము 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి ఈ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. మరి పూర్వపు అధ్యాయమైనటువంటి భక్తి యోగము 12వ అధ్యాయము భక్తి యోగము మరి నిన్నటితో మనకి 2వ విభాగం కూడా పూర్తి చేసుకున్నటువంటిది. 3 విభాగాలలో మొదటి విభాగము కర్మషట్కాలు, మొదటి 6 అధ్యాయాలైనటువంటి కర్మషట్కాలు. అలాగే 7వ అధ్యాయం నుండి 12వ వరకు ఉన్నటువంటి భక్తి యోగ షట్కాలు. మరి అందులో మరి నిన్నటి అధ్యాయము భక్తి యోగము అనేటువంటి ఆ అధ్యాయంలో ఆ భక్తి యోగం యొక్క ప్రాధాన్యత, భక్తి గురించి ఆ కృష్ణ భగవానుల వారు అంటే మనకి సాకార నిరాకారవాదులుగా ఉన్నటువంటి ఆ అంశాలలో మరి ఆ సాకార భక్తుడు మరి పూర్ణమైనటువంటి శక్తితో భగవత్ సేవలో నెలకొని ఉండేటువంటి విషయాన్ని తెలియచేసి
చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తారు, భక్తి యోగము అనేటువంటి ఈ అమృత మార్గాన్ని అనుసరించే వారు నన్నే పరమగమ్యంగా చేసుకుని శ్రద్ధతో పూర్తిగా మరి ఆ భక్తిలో నెలకొనేవారు నాకు అత్యంత ప్రియమైనటువంటి వారు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్పినటువంటి అంశాన్ని మనము చూసినటువంటిది. ఇక ఈరోజు ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి ఈ అధ్యాయము, దీన్నే క్షేత్రజ్ఞ విభాగ యోగము అని కూడా పిలుస్తాము. మరి ఈ అధ్యాయంలోని శ్లోకాలు మనం చూస్తున్నట్టు మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని, ఓ కేశవ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేటువంటి వాడు, భోక్త. మరి ప్రకృతి పురుషుడు గురించి అంటే భోక్త గురించి, క్షేత్రము మరియు క్షేత్రము తెలిసిన వాడి గురించి, జ్ఞానము మరియు జ్ఞాన విషయములను గురించి నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను అంటూ అర్జునుడు అడగడం, దానికి ఆ భగవానుల వారి యొక్క సమాధానం, శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి త్వం ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. సో మరి ఆ కృష్ణ భగవానుల వారి సమాధానం, ఓ కుంతి కుమారుడా, ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది, ఈ దేహము తెలిసిన వాడు క్షేత్రజ్ఞుడు అంటూ. ఎందుకంటే అర్జునుడు అడుగుతున్నాడు, ప్రకృతి పురుషుడు, క్షేత్రము క్షేత్రజ్ఞుడు, జ్ఞానము జ్ఞాన విషయాలను గురించి అడిగి తెలుసుకోవాలనే జిజ్ఞాసువుడు అయి ఉన్నటువంటి వాడు అర్జునుడు. మరి వాటన్నిటిని గురించి అడిగినప్పుడు శ్రీకృష్ణ భగవానులు వారు ఇక్కడ చెప్తూ ఉన్నారు, ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది, మరి ఈ దేహము తెలిసిన వాడు క్షేత్రజ్ఞుడు అని చెప్పబడతారు. మరి సాధారణంగా ఈ దేహము బద్ధజీవుడికి కర్మక్షేత్రము అని చెప్పబడుతూ ఉంటారు. మరి బద్ధజీవుడు ఈ సంసార బంధనాలలో బంధించబడి ఉండి ప్రకృతి పైన ఆధిపత్యం చెలాయించడానికి ప్రయత్నం చేస్తూ ఉంటుంటాడు. మరి అతని యొక్క సామర్థ్యాన్ని బట్టి అతనికి వివిధ రకాలైనటువంటి దేహాలు ఇవ్వబడుతూ ఉన్నటువంటివి మనము ఇక్కడ ఈ అధ్యాయంలో చూసేటువంటివి. సో మరి ఇక్కడ అర్జునుడు అడిగినటువంటి ప్రశ్నలు ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రజ్ఞుడు, జ్ఞానము, జ్ఞాన విషయము. సో దాని గురించి ఆ భగవంతుని వారి సమాధానము ఆల్రెడీ ఇక్కడ మరి ఆ ప్రకృతి అంటే క్షేత్రము అనేటువంటిది దేహము, క్షేత్రజ్ఞుడు అంటే ఆ దేహం తెలిసిన వాడు అనేటువంటి విషయాన్ని ఆల్రెడీ ఆయన తెలియచేసినటువంటిది. సో ఇంకా క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తద్ జ్ఞానం మతం మమ. సో ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడును అని నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము అని, ఇది అంటే నా యొక్క అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఇక్కడ ఆయన సమాధానంగా చెప్తున్నటువంటి ఈ క్షేత్రము అంటే ఈ దేహము అని, క్షేత్రజ్ఞుడు అంటే ఆ దేహం తెలిసినటువంటి వాడు. మరి ఏంటి ఇక్కడ మరి ఆ దేహం తెలిసినటువంటి వాడు అంటే దేహాన్ని
మరి అంటే ఈ క్షేత్రము క్షేత్రజ్ఞుడు గురించి తెలుసుకోవడమే జ్ఞానము అనే అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి ఇంకా ఆయన అడిగినటువంటి మరి వాటిలో ఈ ప్రకృతి, భౌతిక ప్రకృతి, అలాగే పరమాత్ముడు, జ్ఞాన విషయము అనేటువంటివి. తత్క్షేత్రం యచ్చ యాదృక్ష యద్వికారి యతచ్చ యత్ సచయో యత్ ప్రభావచ్చ తత్సమాసేన మే శృణు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఇప్పుడు మరి క్షేత్రము అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది ఎక్కడ నుండి ఉత్పత్తి అయినది, మరి క్షేత్రం తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అనే విషయాలను నేను వర్ణిస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నాడు. ఎందుకంటే భగవంతుడు ఆ విషయాలను వివరిస్తూ ఉన్నాడు అర్జునుడికి. ఇంకా చెప్తున్నారు, ఋషిభిర్బహుదా గీతం ఛందోభిర్విదై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రము క్షేత్రజ్ఞు గురించిన జ్ఞానము వివిధ వేద గ్రంథములలో పలువురు రుచుల చేత వివరించబడి ఉన్నది. సో ఇక్కడ మనకి ఈ క్షేత్రము క్షేత్రజ్ఞుడు గురించినటువంటి జ్ఞానము వివిధ గ్రంథాలలో, శాస్త్రాలలో పలువురు ఋషుల చేత వివరించబడి ఉన్నటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకించి ఆ బ్రహ్మ సూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధకంగా వివరించబడినది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే వివిధ వేద గ్రంథాలలో మనకి, ఎందుకంటే యజుర్వేదము, అలాగే ఇంకా ఇతర ఋగ్వేదము, ఉన్నటువంటి సామవేదము అనేటువంటి వివిధ వేద గ్రంథాల్లో మరి అందులో ముఖ్యంగా బ్రహ్మ సూత్రాలలో క్షేత్రము క్షేత్రజ్ఞుడు గురించినటువంటిది మరి సహేతుకంగా హేతుబద్ధకంగా వివరించబడి ఉన్నది అని చెప్తూ మరి ఆ క్షేత్రము క్షేత్రజ్ఞుడు గురించినటువంటి జ్ఞానాన్ని శ్రీకృష్ణ భగవానుల వారు వివరిస్తూ ఉన్నటువంటిది. అందులో ఇక్కడ 6 మరియు 7 శ్లోకాలలో మనకి మరి ఈ క్షేత్రం గురించి తెలియచేస్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్చా ద్వేష సుఖం దుఃఖం సంగాతచేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. సో ఇంకా కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటివి పంచ మహాభూతములు, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటి పంచ మహాభూతాలు, మిథ్యా అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు అనే ఈ దశేంద్రియాలు, మరి అలాగే 5 ఇంద్రియార్థాలు, ఆ ఇంద్రియ గ్రాహ్య విషయాలు. సో మనస్సు, కోరిక, ద్వేషం, సుఖం, దుఃఖం, మొత్తము ఈ జీవ లక్షణాలు మరియు నమ్మకాలు ఇవన్నీ సంగ్రహంగా క్షేత్రంగాను దాని యొక్క అంత ప్రక్రియలుగా భావించబడతాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే
మహర్షుల యొక్క వాక్కులను ప్రామాణికంగా తీసుకొని వేద మంత్రాల నుండి, వేద సూత్రాల నుండి ఈ జగత్తు యొక్క మూల అంశాలను మరి అర్థం చేసుకునే విధంగా మరి ఆయన తెలియచేస్తూ ఉన్నటువంటి మొట్టమొదలు భూమి, జలము, అగ్ని, వాయువు, ఆకాశము ఉన్నాయని, ఇవే పంచమహాభూతాలుగా చెప్పబడేటువంటి 5 మహాతత్వాలు అని చెప్తూ ఉంటుంటారు. తర్వాత మిథ్యా అహంకారము, మరి ఆ తర్వాత బుద్ధి, ప్రకృతి, త్రిగుణాలు, అవ్యక్త స్థితి ఏర్పడినవి అని చెప్తుంటారు. ఆ తర్వాత మనకి భాగవతంలో చెప్పబడుతూ ఉంటుంది. ఆ తర్వాత ఈ జ్ఞానేంద్రియాలు అంటే కళ్ళు, చెవులు, ముక్కు, నాలుక, చర్మము, ఆ తర్వాత వాటికి సంబంధించినటువంటి వాక్కు, పాదాలు, చేతులు, ఆ గుదము, జననేంద్రియము అనే కర్మేంద్రియాలు కూడా ఏర్పడము. సో ఇవన్నీ ఇక్కడ మనకి చెప్తున్నటువంటి. ఆ తర్వాత ఈ ఇంద్రియాల పైన మనసు, మరి ఇక ఆ లోపల అంటే అంతరేంద్రియంగా చెప్పబడేటువంటి అది, మరి మొత్తం జీవ లక్షణాలు, నమ్మకాలు ఇవన్నీ కలిపి క్షేత్రంగాను దాని యొక్క అంత ప్రక్రియగాను చెప్పబడినటువంటి విషయాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటివి. సో మరి ఇక్కడ ఉన్నటువంటి ఈ పంచ మహాభూతాలు మనం ఇంతకుముందు చెప్పుకున్నట్లుగాను, అలాగే జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, మొత్తము అంటే 5 పంచమహాభూతాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, అలాగే 5 ఇంద్రియార్థ విషయాలు. అంటే మనము భూమి యొక్క గంధము, అంటే ఇక్కడ నాలుక యొక్క రుచి, ఇక్కడ ముక్కు యొక్క వాసన, అలాగే నీటి రుచి మనం నాలుక ద్వారా, అలాగే రూపము కళ్ళ ద్వారా చూసేటువంటివి, అలాగే మరి స్పర్శ, శబ్దము, ఇవన్నీ ఇంద్రియార్థాలుగా చెప్పబడేటువంటివి. సో ఇంకా సూక్ష్మ అంశాలుగా ఉన్నవి మనసు, బుద్ధి, అహంకారం. సో ఈ 23 ప్లస్ మహాతత్వము కలిపి 24 మూలకాలతో ఈ శరీరము, ఈ క్షేత్రము ఏర్పడి ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి. సో అలాగే మనకి మరి జ్ఞానం యొక్క అంశాలను ఆయన తెలియచేస్తూ ఉన్నటువంటిది ఇక్కడ ఈ అధ్యాయంలోని 8 నుండి 12 శ్లోకాలలో ఆయన చెప్తుంటారు. అమానిత్వమిదం బుద్ధిత్వమహింసా క్షాంతిరార్జవం ఆచార్యోపాసనం చౌచం స్థైర్యమాత్మ వినిగ్రహ ఇంద్రియార్థేషు వైరాగ్య మనహంకార ఏవ చ జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం అసక్తిరన విశ్వజ్ఞ పుత్ర దారగృహాదిషు. సో మరి ఇంకా చెప్తున్నారు ఇక్కడ ఆయన జ్ఞానం అంశాలను చెప్తున్నారు. వినయము, ఇక్కడ అమానిత్వం అంటే వినయం అన్నట్టు. వినయము, గర్వం లేకపోవుట, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువుని ఆశ్రయించుట, శుభ్రత్వం. మనకు శుభ్రత్వం అనేది 2 బాహ్య ఆంతరిక శుభ్రత్వాలు అని చెప్తూ ఉంటుంటారు. మరి స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించడము, విద్యా అహంకారం లేకపోవడము, జన్మ మృత్యు జరా వ్యాధుల యొక్క దోషాన్ని గుర్తించగలగడము, నిర్లిప్తత, భార్య, పిల్లలు, ఇల్లు మొదలైన వాటి బంధము నుండి విముక్తి, సుఖ దుఃఖము సందర్భాలలో సమచిత్తంగా ఉండడము, ఆ భగవంతుని ఎడ
నిరంతరమైన విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడము మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానము అని అంటారు అర్జున అంటూ జ్ఞానం గురించి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. వీటికి అన్యమైనటువంటిది ఇక్కడ ఏవైతే అంశాలు చెప్పబడ్డాయో వీటికి అన్యంగా ఉన్నటువంటి ఏదైనా అజ్ఞానమే అని నేను ప్రకటిస్తూ ఉన్నాను అంటూ ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. జ్ఞేయం యత్తద్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాదిమత్పరం బ్రహ్మ న సత్తన్న సదుచ్యతే. దేనిని తెలుసుకోవడము ద్వారా నీవు అమృత తత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది నాకు ఆధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఆయన అంటున్నాడు, దేనిని తెలుసుకోవడము ద్వారా నీవు అమృత తత్వమును చవి చూస్తావో అంటే ఈ జనన మరణాలకు అతీతంగా ఉండే దాన్ని నీవు పొందుతావో. అందుకే చెప్తున్నారు ఇక్కడ, ఆది లేనిది నాకు ఆధీనమై ఉన్నటువంటిది అంటే ఎక్కడ ప్రారంభం అంటే పురాతనమైన అనాదిగా ఉన్నటువంటిది. మరి ఆ బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది అంటూ ఆయన తెలియచేస్తూ ఉన్నటువంటి. ఎందుకంటే కర్మక్షేత్రమును క్షేత్రజ్ఞుడు, ఆ క్షేత్రజ్ఞుడు భగవంతుడు వివరించి మరి క్షేత్రజ్ఞుడు తెలుసుకునేటువంటి పద్ధతిని కూడా ఆయన తెలియచేసినటువంటి. ఇప్పుడు ఇంకా మరి తెలుసుకోదగినది అంటే మొదట ఆత్మ, తర్వాత పరమాత్మలను, దేవదేవుడు బ్రహ్మము పరబ్రహ్మాల గురించి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము. అందుకే అంటున్నాను, దేనిని తెలుసుకోవడము ద్వారా మరి నీవు అమృతత్వాన్ని చవి చూస్తావో అటువంటి దానిని నీకు నేను తెలియచేస్తాను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో చెప్తూ ఉన్నారు ఇక్కడ, సర్వత పానిపాదం తత్ సర్వతో శిశిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సో ఇంకా చెప్తున్నారు ఆయన, సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తు అంతా ఆవరించి ఉండును. మనకి ఆ విశ్వరూప దర్శనంలో ఆ భగవంతుడు అనేక దంతాలను, అనేక బాహువులను కదా కలిగి ఉన్నటువంటి, అనేక ముఖాలను కలిగి ఉన్నటువంటి స్థితి మనకు విశ్వరూప దర్శనంలో చెప్పింది. మరలా ఇక్కడ చెప్తున్నారు, ఆ పరమాత్ముడు సర్వత్రా ఆయన యొక్క చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఆ విధంగా పరమాత్మ ఈ జగత్తు అంతా, ఈ విశ్వమంతా కూడా ఆవరించి ఉన్నాడు అని చెప్తున్నాడు. ఎలాగైతే సూర్యుడు అమితమైనటువంటి తన కిరణాల ద్వారా ప్రసరిస్తూ నెలకొని ఉన్నట్లుగా ఆ పరమాత్ములుగా భగవంతుడు కూడా నెలకొని ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోదగినటువంటి అంశంగా ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ.
ఆ పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అయినప్పటికీ అతను ఇంద్రియ రహితుడు, మరి అన్నింటినీ సంరక్షించి పోషించేవాడు అయినా అనాసక్తుడు, దేని ఎడ కూడా ఆసక్తుడు కానటువంటి వాడు అంటూ చెప్తున్నారు. ప్రకృతి యొక్క 3 గుణాలకు అంటే ఆ సత్వ రజో తమో గుణాలకు అతడు అతీతుడు. మరియు అదే సమయంలో మరి ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. ఆయన యొక్క ఆధీనంలోనే ఇవన్నీ పనిచేస్తూ ఉన్నవి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నట్లు. అంటే భగవానుడు జీవుల యొక్క సర్వేంద్రియాలకు మూలమైనప్పటికీ వాటికి మరి ఆ భౌతిక ఇంద్రియాలను ఆయన కలిగి ఉండడు అనేటువంటి చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మాత్వాత్ తద్విజ్ఞేయం దూరస్థం శాంతికే చ తత్. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి మరి ఆ పరమ పురుషుడు, ఆ పరమాత్ముడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. మరి ఈ విశ్వమంతా వ్యాపించి ఉన్నందువలన జీవుడికి బయట ఆ పరమాత్ముడు ఉన్నటువంటిది. అలాగే ఈ దేహం జీవుడు హృదయంలో మరి పరమాత్మ రూపంలో ఉన్నటువంటి వాడు కాబట్టి ప్రతి జీవుని యొక్క బయట మరియు లోపల ఉన్నాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూచుటకు లేదా తెలుసుకోవడానికి మన యొక్క భౌతిక ఈ ఇంద్రియాల యొక్క శక్తికి అతడు మించిన వాడు అంటూ చెప్తున్నాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉంటాడు. ఎందుకంటే ఈ విశ్వమంతా వ్యాపించి ఉన్నటువంటి వాడు కనుక ఆయన చాలా దగ్గరగా ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియజేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూత భర్తృ చ తద్జ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో ఇంకా చెప్తున్నట్టు మరి ఆ పరమాత్ముడి గురించిన వివరణ ఇంకా చెప్తున్నారు. ఆయన విభజించుటకు వీలు లేనివాడు. మనకి విడివిడిగా ప్రతి దేహంలోనూ పరమాత్మ రూపంలో ఉన్నాడు కదా అంటే మరి దేహం విడిగా ఉంది కాబట్టి విభజించుటకు విడిగా ఉన్నాడు అని ఆలోచిస్తాము అని చెప్తున్నారు. ఆయన విభజించుటకు వీలు లేనటువంటి వాడు. ఆయన సర్వ ప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఈ విశ్వమంతా అవిభక్తంగా ఆయన వ్యాపించి ఉన్నాడు అనేటువంటిది చెప్తూ ఎట్ ద సేమ్ టైం మరి ప్రతి జీవులో కూడా ఉన్నాడు కనుక సర్వ ప్రాణులలోనూ ఆయన వేరువేరుగా కనిపిస్తూ ఉంటాడు ఆ పరమాత్ముడు, ఆ నారాయణుడు అంటూ చెప్తున్నాడు. ఆ పరమేశ్వరుడే సమస్త భూతాలకు అంటే సమస్తమైనటువంటి జీవులకు సంరక్షకుడు, పోషకుడు మరియు లయకారకుడు అంటూ చెప్తున్నారు. మరియు సృష్టికర్త అని నీవు తెలుసుకో అర్జున అంటూ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. సో మరి ఆయనే ఈ సమస్తము వ్యాపించి ప్రతి జీవిలోనూ విడివిడిగా కనిపించేటువంటి అతడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతి మూలము అంటూ చెప్తున్నట్టు. మరి అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానంతో తెలుసుకోదగ్గవాడు, మరి జ్ఞానంతోనూ పొందదగినటువంటి వాడు అయి
అందరి హృదయాలలో ఆయన అధిష్ఠించి ఉన్నాడు అంటూ చెప్తున్నటువంటిది. సో ఇంకా మరి ఆ విధంగా ఆత్మ పరమాత్మలను గురించి తెలియచేసినటువంటి ఆయన, ఆ పరమాత్ముడు మరి అన్ని తేజోపూర్ణమైనటువంటి పదార్థాల కాంతి మూలము అని, ఈ అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానము మరియు జ్ఞానంతో తెలుసుకోదగిన వాడు అని చెప్తూ ఉన్నాడు. సో మరి ఈ ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకోగలరు అంటూ చెప్తూ ఇక్కడ చెప్తున్నట్టు, ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. సో ఈ విధంగా మరి ఇప్పటి వరకు భగవంతుడు వారు వివరించినటువంటి, శ్రీకృష్ణ భగవానులు వారు వివరించినటువంటి అంశాలలో ఈ విధంగా క్షేత్రము, మరి క్షేత్రం అంటే ఏంటో చెప్పారు కదా, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా ఇక్కడ తెలియచేశాను. అంటే ఈ క్షేత్రము, జ్ఞానము, జ్ఞాన విషయముని ఆ భగవంతుడు ఇప్పటి వరకు అర్జునుడికి వివరించారు. మరి కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు అంటూ చెప్తూ ఉన్నారు. మరి అలా చేసిన పిదప వారు నా యొక్క దివ్య స్వభావాన్ని పొందుతారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాం చ గుణాం చైవ విద్ధి ప్రకృతి సంభవాన్. సో భౌతిక ప్రకృతి, జీవులు మరి రెండు కూడా అనాది అయినవి, అంటే సనాతనమైనవి, ఆది లేనటువంటివి అంటూ చెప్తున్నారు. అంటే భౌతిక ప్రకృతి, జీవులు రెండు కూడా అనాదిగా ఉన్నటువంటివి. మరి వాటి యొక్క మార్పులు, ఈ భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండే ఉద్భవించినవి అని తెలుసుకోమని చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనకి. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వ హేతు రుచ్యతే. సమస్త భౌతిక కార్యాలన్నింటికీ ప్రకృతియే కారణము కాగా ప్రపంచమునందలి సుఖదుఖములను అనుభూతి చెందడంలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది అంటూ చెప్తున్నటువంటి. సో మరి మనకి పద్మపురాణం ప్రకారంగా ఈ విధంగా చెప్పబడుతుంది. పద్మపురాణంలో జలజానవలక్ష్యాని స్థావరాలక్ష విశంతి కృమయో రుద్ర సంఖ్యాః పక్షిణాం దశలక్షణం త్రింశల్లక్షాని పశవః చతుర్లక్షాని మానుషా త్రింశల్లక్షాని పశవః చతుర్లక్షాని మానుషా. సో ఇక్కడ జలజ నవలక్షాని అంటే జలచరాలు 9 లక్షల రకాలు. ఈ 84 లక్షల రకాలలో జలచరాలు 9 లక్షల రకాలుగా ఉన్నవి అని చెప్తున్నారు. అలాగే చెట్లు, మొక్కలు వంటి స్థావర జీవరాశులు 20 లక్షల రకాలు అంటూ చెప్తున్నారు.
మరి ఇంకా చెప్తూ ఉన్నటువంటివి ఆ క్రిములు సరీసృపాలు వంటి జీవరాశులు రుద్ర సంఖ్య అంటే 11 అని చెప్తున్నారు. రుద్రులు 11 మంది కదా. సో రుద్ర సంఖ్య అంటే 11 లక్షల రకాలు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు పక్షిణాం దశ లక్షణం, మరి పక్షులు 10 లక్షల రకాలు అని. త్రింశల్లక్షాని పశవః, పశువులు 30 లక్షల రకాలుగా ఉన్నవి అంటూ చెప్తున్నారు. చతుర్లక్షాని మానుషా, మరి ఇక మానవులు మానుషాహ అంటే మానవులు 4 లక్షల రకాలుగా ఉన్నారు అంటూ చెప్తూ ఉన్నారు. సో మనకి ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉన్నవి అంటూ చెప్తున్నటువంటిది. ఆ మనకి 84 వెరైటీస్గా మనకి ఉన్నటువంటివి. అందులో మనకి పద్మపురాణం ప్రకారంగా ఇక్కడ చెప్తూ ఉన్నటువంటి నవలక్షాని, సో 9 లక్షల రకాలు ఈ జలచరాలు ఉంటవి అని చెప్తున్నారు. 9 లక్షల రకాలుగా ఈ జలచరాలు ఉన్నటువంటివి. 20 లక్షల రకాలు ఈ స్థావర జంగమాలు, వృక్షాలు, మొక్కలు వంటివి. మరి ఇక 11 లక్షల రుద్ర సంఖ్యాన క్రిమి కీటకాదులు అంటూ చెప్తుంది. ఇంకా మరి 10 లక్షల రకాల పక్షులు ఉన్నవి అని, 30 లక్షల రకాల జంతువులు అంటే ఇక్కడ చతుస్పాదులు ఉన్నవి అని, మరి మానవులు 4 లక్షల రకాలుగా ఉన్నటువంటివి. సో మరి ఈ వివిధ రకాలుగా ఉన్నటువంటి ప్రతి ఒక్కరు కూడా భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఇక్కడ మనకి పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదస్సద్యో నిజన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్నటువంటి జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు మరి ఈ జీవిత మార్గమును అనుసరిస్తూ ఉంటాడు అంటూ చెప్తున్నారు. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతూ ఉంటుంది. మరి ప్రకృతి సాంగత్యములో అతడు మరి ఈ 3 గుణాలలో పడిపోవడం వల్ల తమో రజో సత్వగుణాల ద్వారా అతడు అల్పమైనటువంటి జీవుల నుండి, సాధారణంగా మనకి ఈ పిరమిడ్లో ఇక్కడ ఈ జలచరాలు అందులోనూ అడుగున నివసించేవి అతమమైనవి అని చెప్తారు. మరి కొన్ని ఇక్కడ మధ్య ప్రదేశాల్లో ఈ విధంగా ఉండేటువంటివి. ఇక మానవులలో ఈ జీవరాశులలో మరి 84 లక్షల రకాలలో ఉండేటువంటి జీవులలో మానవులు ఉత్తములు, ఉన్నతమైనటువంటి వారుగా చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు ఇక్కడ ఉపద్రష్టానుమంతాచ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. సో దేహంలోనే ఆ సర్వోన్నత భగవంతుడు కూడా ఉన్నాడు. ఆయన సర్వసాక్షి, సర్వ నియామకుడు, ధరించి పోషించేవాడు, మరి అలౌకిక భోక్త, సర్వోత్కృష్టమ అధికారి మరియు ఆ పరమాత్మ అని చెప్పబడతాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు యేవం వేత్తి పురుషం ప్రకృతించ గుణై సహా సర్వతా వర్తమానోపి న స భూయోభిజాయతే
ప్రకృతి జీవాత్మ మరియు ప్రకృతి త్రిగుణముల మధ్య సహచర్యములను గురించి యథార్థమును అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితులు ఎలా ఉన్నా వారు విముక్తి చేయబడతారు. అంటే ఒకసారి భక్తి మార్గంలోకి నిమగ్నమై భక్తిలోకి వస్తే మరి ఎటువంటి వారైనా ఆ భగవంతుని యొక్క కృపకు పాత్రులు కావచ్చు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. కొందరు ధ్యానం ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నిస్తారు. మరికొందరు దీనినే జ్ఞాన సమపార్జన ద్వారా పొందడానికి యత్నిస్తారు. ఇంకా కొందరు ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించుటకు పరిశ్రమిస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, అన్యేత్వేవ మజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరం త్యేవా మృత్యుం శృతిపరాయణః. ఇంకా కొందరు ఆధ్యాత్మిక మార్గమును గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవంతుణ్ణి ఆరాధించడము మొదలు పెడతారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ పరమాత్ముని కొందరేమో ధ్యానం చేత, మరికొందరు జ్ఞానం చేత, ఇంకొందరు నిష్కామ కర్మల చేత మరి తమలోనే ఆ భగవంతుణ్ణి దర్శిస్తారు అనేటువంటి చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభా. సో ఇంకా చెప్తున్నారు, భరతర్షభ అంటే భరతులలో ప్రధానుడు అయిన వాడా, నువ్వు భరతులలో శ్రేష్ఠుడా అంటూ, భరతవంశీయులో శ్రేష్ఠుడు అయిన వాడ అర్జున అంటూ చెప్తూ, నీవు చూసే సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రం యొక్క కలయిక వలననే ఉన్నాయి అని నీవు తెలుసుకోవాలి అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, సమం సర్వేషు భూతేషు తిష్టం తిష్టం తం పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం యపశ్యతి సపశ్యతి. సో మరి ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, సమస్త ప్రాణులలో వాటి ఆత్మతో పాటు ఉన్న పరమాత్మను చూసిన వాడే మరియు ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో అనస్వరమైనటువంటి వాటిగా చూచేవాడు నిజంగా చూచినట్లు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటిది, సమం పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం నహి నస్త్యాత్మానాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవాడు
మరి సమాత్మంగా వ్యాపించి ఉన్నటువంటి ఆ భగవంతుణ్ణి మరి ప్రతి ప్రాణిలో చూసేవాడు, తమ మనసు చేత తమను తాము దిగజార్చుకోరు అని, మరి ఈ విధంగా వారు పరమపదమును పరమపదమునకు చేరుకొనును అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ప్రకృత్యైవ చ కర్మాణి క్రియమానాని సర్వశః యపశ్యతి తదాత్మానం అకర్తారం సపశ్యతి. సో ఇంకా చెప్తున్నారు, భౌతిక ప్రకృతి చేత సృష్టించబడిన దేహము చేతనే అన్ని కార్యములు చేయబడుచున్నవి, మరియు జీవాత్మ నిజానికి ఏ పని చేయదు అని అర్థం చేసుకున్నవాడు యథార్థముగా దర్శించిన వాడవుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, యదాభూత పృథగ్భావం ఏకస్తమను పశ్యతి తత ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తత. సో మరి ఇంకా చెప్తూ ఉన్నారు, బుద్ధిమంతుడైన వాడు భిన్న రకములతో కూడి ఉన్న జీవరాశులు అన్నీ ఒకే ప్రకృతిలో స్థితమై ఉన్నట్లు చూసినప్పుడు, మరియు అవన్నీ దాని నుండి ఉద్భవించినవి అని నిర్ధారణ చేసుకున్నప్పుడు తర్వాత బ్రహ్మ జ్ఞానమును పొందగలుగుతాడు అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా చెప్తున్నారు, అనాదిత్వా నిర్గుణత్వాత్ పరమాత్మయమవ్యయః శరీరస్థోపి కౌంతేయ నకరోతి నలిప్యతే. ఓ కుంతి తనయుడా, పరమాత్మ నాశనము లేనిది, అనాది అయినది, భౌతిక లక్షణములు ఏవీ లేనిది, మరి ఈ దేహంలోనే స్థితమై ఉన్నా అది ఏమీ చేయకుండా మరి భౌతిక శక్తిచే ఏమాత్రము కళంకితము కాదు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తదాత్మా నోపలిప్యతే. ఆకాశము సర్వత్రా వ్యాపించి ఉన్నప్పటికీ తన సూక్ష్మ స్వభావము కారణంగా అది దేనితోనూ కలియదు. ఆకాశము అనంతంగా వ్యాపించి ఉన్నట్లు కనిపిస్తూ ఉంటుంది, కానీ దాని యొక్క సూక్ష్మత్వ కారణంగా అది దేనితోనూ కలియదు అని. అదేవిధంగా బ్రహ్మ భావనలో నెలకొన్న ఆ ఆత్మ దేహంలో ఉన్నప్పటికీ ఆ దేహంతో కలియదు అంటూ చెప్తూ ఉన్నట్టు. సో ఇంకా చెప్తున్నారు, యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్ననం ప్రకాశయతి భారత. ఓ భరతవంశీయుడా, ఓ భారత, ఓ అర్జున, ఎలాగైతే ఒక సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో, అలాగే ఒక్క ఆత్మయే ఈ మొత్తం శరీరమును ప్రకాశింపచేస్తుంది అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. ఇంకా చెప్తున్నారు, మరి జీవుడి యొక్క గమ్యాన్ని ఇక్కడ తెలియచేస్తున్నారు. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ
ఏ విదుర్యాంతి తే పరాం. సో మరి ఇంకా చెప్తూ ఉన్నారు ఆయన ఇక్కడ, దేహము అంటే ఈ క్షేత్రము, అంటే ఈ దేహానికి మరియు దేహమును ఎరిగినటువంటి వాడికి అంటే క్షేత్రజ్ఞుడుకు గల భేదమును జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి యొక్క మరి ఈ భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదమును చేరుకుంటారు. మరి ఎవరు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో మనకి శ్రీకృష్ణ భగవానుల వారు చేస్తూ ఉన్నటువంటిది. మరి ఎందుకంటే దేహానికి దేహ యజమానికి పరమాత్మునికి ఉన్న భేదము మనిషి తప్పక తెలుసుకోవాల్సింది అని చెప్తూ ఉన్నటువంటి, మరి ఆ విషయమే ఈ 13వ అధ్యాయం యొక్క సారంగా మనకు ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద హరే కృష్ణ. అందరూ హరే రామ హరే హరే, హరే కృష్ణ. हरे कृष्णा माता जी प्रभु जी। प्रभु जी लाइव आपसे लेगा हरे कृष्णा ఎవరికైనా ఏవైనా సందేహాలు ఏవైనా మీరు ఉంటే హ్యాండ్స్ రైజ్ చేయండి. హరే కృష్ణ. మాతాజీ రేపు 2 చాప్టర్స్ పెట్టేద్దాం. ఓకే ప్రభుజీ. 14, 15 పెట్టేస్తాం అంతే కదా మాతాజీ. ఇవాళ 13 అయిపోయింది కాబట్టి 14. ఓకే. అలాగే 16, 17 కూడా చెప్పొచ్చు అనుకుంటాను. చెప్పేస్తే థర్స్డే భక్తి వైభవ క్లాస్ ఉంటుంది కాబట్టి. అన్మ్యూట్ చేసుకోండి సంతోష్ ప్రభు. హరే కృష్ణ. సంతోష్ ప్రభు అన్మ్యూట్ చేసుకోండి. జై శ్రీకృష్ణ ప్రభుజీ. ప్రభు చెప్పండి. ప్రభు అడగండి. నాకు ఎప్పటి నుంచో ఒక డౌట్ ఉండే, అది ఇవాళ మీరు చెప్పిన దాంట్లో ఆ డౌట్ మళ్ళీ గుర్తొచ్చింది నాకు. అదేంటంటే గురూజీ, ప్రతి జీవిలో పరమాత్మ ఉంటాడు కదా గురూజీ. అయితే మనకు కూడా చుట్టుపక్కల ఎవరితో గొడవ కావడము, లేదంటే ఇట్లా లేకపోతే రకరకాల గొడవలు అవుతుంటాయి కదా గురూజీ, ఫ్యామిలీ కానీ, ఫ్రెండ్స్ లో కానీ, చుట్టాల్లో కానీ. ఇప్పుడు ప్రతి జీవిలో పరమాత్మ ఉంటాడు, కరెక్టే, అందరిని గౌరవిద్దాం అనుకుంటాం. కానీ మనతో గొడవ పెట్టుకున్నప్పుడు ఆటోమేటిక్గా మనం గొడవ పెట్టుకోవాల్సి వస్తుంది, ద్వేషించాల్సి వస్తుంది, మనస్పర్ధలు వస్తుంది, అలగాల్సి వస్తుంది. ఇది మరి ప్రతి జీవి ప్రేమించాలి కదా, మరి ఇలా అలగడము గొడవ పెట్టుకోవడం తప్పుగా గురూజీ. మనకు శత్రుత్వం ఉన్న వాళ్ళతో కూడా ఒక్కోసారి గొడవ పెట్టుకోవాల్సి వస్తుంది. ఇది ఎలా గురూజీ? ప్రేమించాలంటే ద్వేషించాల్సి వస్తుంది కదా, అది ఎలా అంటారు దానికి పరిష్కారం? ఎస్ ప్రభు, అదే చెప్తున్నారు ఇక్కడ. ఎందుకంటే దాని కొరకే భక్తి తత్వంలో, భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు వీటన్నిటికీ అతీతంగా ఉండాలి అని చెప్తున్నాడు. అందుకే సాధన ద్వారా భక్తి విషయాలలో నిమగ్నమైనప్పుడు ఎవరిని కూడా ఇవన్నీ కూడా ఆటోమేటిక్గా వైరాగ్య భావన వస్తుంది. మనకి ఇవన్నీ శత్రువులు కానీ ఇవన్నీ చూడడానికి కారణం ఏంటి? మనలో ఉన్నటువంటి కోరికలు. ఈ కోరికలను ఎప్పుడైతే మనం జయించినప్పుడు ఆ విధమైనటువంటి భావనే ఉండే అవకాశమే ఉండదు. సో దానికి ప్రారంభకంగా మనము ధ్యానం, భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండడం ద్వారా క్రమక్రమంగా మనకి ఈ అంశాల నుండి వైరాగ్యం పొందుతుంది. తద్వారా భక్తిలో నిమగ్నమైనటువంటి వాడు ప్రతి జీవుని కూడా సమత్వ భావంతో చూడడం అనేటువంటిది సాధ్యమవుతుంది. ఆ జ్ఞానాన్ని మనం పొందడానికి ప్రయత్నం చేయాలి ఫస్ట్. ఓకే గురు.
హరే కృష్ణ. థ్యాంక్ యూ, ధన్యవాదాలు గురుజీ. హరే కృష్ణ ప్రభు. అది కోరికలు ఇవంతా ఉన్నంత వరకు మనం పక్కవాడి మీద వాడికి ఇది ఉంది మన నాకు లేదు, ఈ విధమైనటువంటి ఉండేటువంటి కారణంతోనే మనం ఈ భౌతిక జగత్తులో, అందుకే ఇక్కడ చెప్తున్నారు మనము ఏ విధమైనటువంటి భావాలతో ఉంటామో దానికి అనుకూలమైనటువంటి దేహాలనే పొందుతాము అనేటువంటిది ఈ అధ్యాయంలో చెప్తూ ఉన్నటువంటిది. దీనికి వివరణగా మనకి 15వ అధ్యాయంలో మళ్ళీ క్లియర్గా చెప్తారు ఏ విధంగా మనం వేరు వేరు దేహాలను పొందుతూ ఉన్నాము అనేటువంటి. ఓకే గురుజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. ఇంకా ఎవరికైనా ఏవైనా? హరే కృష్ణ. ఓకే, ఎవరికి ఏం లేకపోతే ఇక ఈరోజుకి ఎండ్ చేసేసుకుందాము. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్. ప్రభుజీ లైవ్ ఆపలేదు ప్రభుజీ. అయ్యో, ఆప్ చేసి. ఇందాక కూడా చెప్పాను ఆపలేదు. పర్వాలేదు. ఆప్ అరే ఆప్ స్టాప్ అవ్వట్లేదు ఏంటి? చేశాను మాతాజీ, నేను స్టాప్ రావట్లే. లేదు ప్రభుజీ, యూట్యూబ్ ఆన్ చేస్తే మీది ఇప్పుడు డౌట్స్ కూడా వస్తున్నాయి ప్రభుజీ. యూట్యూబ్ లో మాతాజీ యూట్యూబ్ లో లింక్ మీ డౌట్స్ కూడా అన్ని వస్తున్నాయి ప్రభుజీ. ఇది చేశాను, ఆగట్లే ఇది ఎందుకో. సరే ప్రభుజీ. బీయింగ్ సెంట్ టు యూట్యూబ్. ఓకే మాతాజీ, ఎండ్ చేసేద్దాం మరి. ఇది కట్ అవట్లేదు. నేను హోస్ట్ ఉన్నానా, మీరున్నారా మాతాజీ? ఓకే, ఉన్నాను కదా. అవును ప్రభుజీ, మీరే హోస్ట్ ఉన్నారు. మరి కట్ అవట్లేదు ఎందుకు ఇది? ఇట్లా మాతాజీ ఇది క్లోజ్ చేస్తే పోతుందా మరి ఇట్లా? అది నాకు తెలియదు ప్రభుజీ. మీటింగ్ ఎండ్ చేస్తే అయిపోతుందేమో, చూద్దాం. లైవ్ స్ట్రీమ్ అండ్ మీటింగ్ రీచ్డ్ కెపాసిటీ రిమైనింగ్ పార్టిసిపెంట్స్. స్టాప్ లైవ్ అని అంటున్నా కానీ కట్ అవ్వట్లేదు. హరే ఎండ్ చేసేయండి ప్రభుజీ, ఒకవేళ స్టాప్ అయిపోతుంది. చూద్దాం. హరే కృష్ణ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భగవద్గీత की जय. हरे कृष्ण महामंत्रान की जय. श्रील प्रभुपाद की जय. श्रील गुरुदेव की जय.